আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেল পক্ষ থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা ওসমানীনগর থানা গোয়ালাবাজার। আসলে গোয়ালাবাজার আমরা মিনি শহর হিসাবে পরিচিত, হকলে জানইন আমরা গোয়ালাবাজার মিনি শহর কই। সো ইনো আওয়ার উদ্দেশ্য অইলো গিয়া আপনারা দেখাইতাম বা সামনে যেহেতু কুরবানি ঈদ, তো কুরবানি ঈদ সামনে রাখিয়া ব্যবসায়ীরা ঈদর মার্কেটিং কেমন চলের, তো ওগুলা দেখাইতাম আইছি আপনারারে। কাস্টমার কেমন আছইন বা ব্যবসা বাণিজ্য কিলা চলের ঈদ সামনে রাখায়। তো আমরা দেখলাম যে অনেকেই আছইন, অনেক আইছইন মার্কেটো, খুব বিজি। সব দোকান আমি ঘুরিয়া দেখছি বিজি। তো আমি একলা দেখলে অইতো না, আপনারারে আমি দেখাইমু। দেখউক্কা, সব অনেক মানুষ আইছইন। আপনারা জানইন যে গেছে যে রমজানের ঈদ আছলো, থাকাকালীন সময় পুরো প্রচুর লকডাউন থাকার কারণে কেউ ঈদর মার্কেটিং করতা পারছইন না। যেহেতু লকডাউন সীমিত করা অইছে, লকডাউন নাই বললে চলে, তখন সকলে আইছইন সুযোগে ঈদর মার্কেটিং করাত। তো আমরা দেখিলিমু আটি আটি, তো সম্পূর্ণ দেখতে অইলে আমার লগে থাকউক্কা। সো আইউক্কা, আমরা দেখিলাই। ভিউয়ার্স, আমরা যে রাস্তা দেখরাম, যেটা দেখেন, এটা অইলো গিয়া গোয়ালাবাজার যে কাপড়র দোকান আছে, যেটা মার্কেট করা টাইম, ও রাস্তায় ঢুকা লাগে। রাস্তায় বিভিন্ন রাস্তা আছে, বাট মেইন রাস্তা একটা। তো ওকে মানুষ ঢুকরা, কেউ যাইরা, কেউ বাইররা। অনেক মানুষ, অনেক মানুষ ঈদর কেনাকাটা নিয়া ব্যস্ত। দেখো। অনেকে মাস্ক আছে, অনেকে মাস্ক নাই। সো, আমার ভিডিও যেরা দেখরা, অবশ্যই মার্কেটো গেলে লগে মাস্ক ব্যবহার করবা, মাস্ক ইউজ করবা। ও আর একটা রাস্তা, ও রাস্তায় ঢুকা যায় মার্কেটর ভিতরে। ভিউয়ার্স, আমরা এখন পিচ্ছি ভাইর লগে কথা কইমু। ভালা আছো নি বা? হ্যাঁ? নাম কিতা? হ্যাঁ? বাজারো কেনে আইছো? কাপড় কিনতায়? কাপড় কিনা অইছে নি তে? হ্যাঁ? অইছে না নি? কেনে? চয়েস না, অয় না নি? আহা। কিতা কিনতা চাইরা? প্যান্ট না শার্ট না পাঞ্জাবি না গেঞ্জি কিতা? হ্যাঁ? গেঞ্জি কিনতা? কার লগে আইছো? আম্মা? আচ্ছা, আচ্ছা, আচ্ছা। প্রিয় ভিউয়ার্স, আমি আপনারে সম্পূর্ণ একটু দেখাইরাম। এনো জেন্টস ওর দেখাম, কিছু জেন্টস আছে, আর নিচে অইলো গিয়া বেবি, শিশু। ভাই, নাম কি আছে? আমরা সিলেটি ব্লগার। ভিউয়ার্স, আমরা ইটালি শুজ দেখলাম। এটা জুতার দোকান একটা, দোকান। তো ঈদ অনুযায়ী কাস্টমার একবারে কম, যেহেতু সামনে ঈদ, তারপর কাস্টমার কম, তার লগে মাত অইছে, তারা কইরা যে এখনো কাস্টমার তেমন একটা ভিড় অয় নাই। তো তারা আশাবাদী যে ঈদর দুই একদিন আগ থাকি তারা ব্যস্ত অইবা বা কাস্টমার আইবা। আমরা প্রায় চতুর্দিক ঘুরাই দেখি, মার্কেটের ভিতর ঘুরাই দেখি। ভিউয়ার্স, আমরা বেবি চয়েস দেখলাম। এখানে আপনার সব ধরনের শিশুদের পোশাক পাওয়া যায়। তো ছোটরা শিশু জুতা খুলরা ঢুকার লাগি। সো প্রিয় ভিউয়ার্স, আমি আপনার সম্পূর্ণ গোয়ালাবাজার দেখাইতাম চেষ্টা করছি, কাপড়র দোকানগুলা। সো আমরা এখন তো গোয়ালাবাজার বিদায় নিমুগি। আমরা সম্পূর্ণ ভিডিও দেখার লাগি আপনার ধন্যবাদ। প্রিয় ভিউয়ার্স, আরও ভিডিও দেখতে অইলে আপনারা আমরার চ্যানেল সাবস্ক্রাইব করতে অইবা, সাবস্ক্রাইব কইরা bell button on করতে অইবা। Bell button on করা অইলে আপনারা সব ভিডিও আপডেট পাইলিবা। Like, comment, share করবা। ভালা থাকবা সবাই, অগ্রিম ঈদ মুবারক। গোয়ালাবাজার থাকি আমি জুবাইল বিদায় নেইগি। আসসালামু আলাইকুম।